คลิปนี้มึงขอคำปรึกษา กูก็จะสิให้ความปรึกษามึงเด้อ นมธรรมชาตินมใหญ่ มันก็เทิงใหญ่เทิงยานหั้นแหล้ว มันก็บ่คือนมมึง นมคนเฮ็ดคือมึงเว้าหั้นล่ะ นมคนเฮ็ดหั้นใหญ่ปานใดมันก็บ่ยาน แต่ว่าเขาก็ฮู้ซื้อเสื้ออ่องเสื้อในใส่ ดึงขึ้นยู้ขึ้น ว่าซั่นซะ นมธรรมชาติมันยานอยู่แล้ว ถ้ามันใหญ่มันก็เป็นนมบักโตนหั้นล่ะเนาะ เขาเอิ้นว่านมบักโตน นมใหญ่นมยาน แม่นได้เลี้ยงลูกด้วยน้ำนม หรือว่าบ่เลี้ยงลูกด้วยน้ำนมก็อย่า มันก็เทิงใหญ่เทิงยาน ฉะนั้นแล้วเฮารักษานมใหญ่นมยานเฮาหั้นน่ะ บ่ให้มันเจ็บหลังเฮา เฮาก็นุ่งเสื้ออ่องเสื้อใน เสื้อซ้อน ให้มันเป็นที่ปกป้องนมใหญ่นมยานเฮาหั้นไว้ หนึ่งมันก็จะบ่จ่องสันหลัง เฮาก็จะบ่เจ็บสันหลัง บ่เจ็บแอว พวกไปเฮ็ดนมใหญ่ก็เหมือนกัน นมใหญ่เขาก็ต้องมีเสื้ออ่องเสื้อหยัง เมี้ยนมัดอัดหีไว้ เพื่อบ่ให้มันเจ็บหลังเจ็บแอว แต่ว่ายามโชว์เขาก็โชว์ขึ้น มันก็อวยซวยอยู่ มันก็ใหญ่ มันก็งาม อันนี้ความที่มึงถามว่าปรึกษาเด้อ ยายสอนก็สิบอกมึง แต่ว่าคนมีปัญญาเฮ็ดนมใหญ่หั้นน่ะ เขามีเงินเขาก็เฮ็ดได้ ศัลยกรรมต่างๆ คนมีเงินมันจั่งเฮ็ดได้ มันก็มีการกวดเช็คหั้นแหล้ว แต่ละปีนะ เฮาเฮ็ดหยัง เฮ็ดนมก็ไปเช็คเบิ่ง ว่ามันบ่ผิดปกติบ่ คนมีเงินเขาเฮ็ดหยังเขาก็เฮ็ดได้ ฉะนั้นการเว้ามึงก็อย่าเว้ารวม คนศัลยกรรมต่างๆ ก็มีหลายทั่วโลก มึงก็ กูฮู้อยู่ทุกสิ่งอย่างมึงเฮ็ดออกมาหั้นน่ะ มึงเฮ็ดให้ชาวเอฟซีหั้นมึน เพื่อเอามาเป็นคอนเทนต์หั้นน่ะ หาอยู่หากิน ถ้าบ่เอาจุดดึงดูดความกิเลสจังไรของตัวเองออกไป ก็ย้านบ่มีคนเบิ่ง กูฮู้ดีมึงเฮ็ดคอนเทนต์หั้นน่ะ จั่งว่าอันบ่เป็นตาเว้ากูบ่เว้าหั้นน่ะ แต่อันนี้มึงขอคำปรึกษา ยายสอนใส่คำปรึกษามึงเด้อ มึงอย่าสู่เว้าเหลือบ่ากว่าแฮง คนไปเฮ็ดดอกเฮ็ดดัง เฮ็ดตอกเฮ็ดตา เขามีปัญญาเฮ็ด เขาก็มีปัญญาเทคแคร์ ตัวเองบ่มีปัญญาเฮ็ด แล้วเฮาก็บ่ต้องไปเว้ากวม อันนี้ล่ะเขาเอิ้นว่าเว้าภาพรวม คนศัลยกรรมนี่ทั่วโลก นับตั้งแต่ ก ข ค ง จ ส ช ขึ้นไปเขาเฮ็ดเบิด คนทุกข์คนยากก็พยายามอยากเฮ็ด คนร่ำคนรวยมันเฮ็ดตลอด 50 ปีก็เฮ็ด 60 ปีก็เฮ็ด 70 ปีก็เฮ็ด เขาก็มีการอัปเกรด ย้อนบ่อยากให้ตัวเองหั้นเบิ่งโทรม ให้ฮักตัวเอง เขาก็อยากจบอยากงาม ว่าซั่นซะ ตัวเองบ่มีปัญญาเฮ็ดหั้นอย่าสู่มาเว้า เว้ารวมมันก็บ่ดี คนผู้เพิ่นศัลยกรรมก็มีทุ่มเทไป ว่าซั่นซะเนาะ มึงก็อย่าสู่เว้าลื่นตัวหัวลื่นแข้วไปก่อนนั้น กูฮู้อยู่ทุกสิ่งอย่าง มึงเฮ็ดออกมาเป็นคอนเทนต์มึง คันซั่นสูก็ฮู้สึกตัวแล้ว เพราะว่าคันเฮ็ดเหมาะๆ แมะๆ อยู่ก็บ่มีไผสนใจ บ่มีไผมึน บ่มีไผคันแข้ว มันก็บ่แม่นเป็นจุดสนใจ ความที่มึงเฮ็ดออกมาหั้นแปลว่าดึงดูดเอาคนมาเบิ่ง เฮ็ดให้คนเบิ่งคนชมหั้นคันแข้วหรือว่ามึน อันนั้นล่ะแม่นขายเกียรติศักดิ์ศรีตัวเองกิน แต่อันนั้นมันก็เป็นสิทธิของมึง พวกสูสองผัวเมียมักแนวนี้ ว่าซั่นซะ สูมักในด้านแนวนี้ จุดเด่นจุดประเด็น ก็แปลว่าแม่นจุดเฮ็ดให้คนซังนี่ เฮ็ดแบบบ่ฟังความคู่ความคนนี่ แม่นการหาอยู่หากินของพวกสู แต่ก็อย่าสู่ให้มันลื่นบ้านลื่นเมืองหลาย เฮ็ดไปพอสมมาสมควรที่เฮ็ดได้ ว่าซั่นซะ แม่นบ่ล่ะ คันอันใดแนวเป็นความจริงซะแท้ การแนะนำซะแท้ มึงก็อย่าสู่เอามาอันนั้น เขาแนะนำบ่ให้ลูกนั่งตักพ่อแนวนั้นแนวนี้หั้น หมายความว่า คันมันใหญ่พอสมควรแล้วล่ะ มันก็บ่สมควร คันมันใหญ่แน่ล่ะ ก็บ่สมควรให้นั่งตักนั่งหยัง ผู้ชายมันถืกอันทางอันนั้นวางขามัน มันก็มีแนวเต็ง มีแนวงึกมัน มันก็อยากย้านมันขึ้นหั้นนะ โตมันเองหั้นคิดดีอยู่ดอกนำลูกนำเต้าหั้นนะ แต่ว่าย้านปลาคอหั้นมันขึ้น ไผก็คิดดีเบิดหั้นล่ะ ลูกเต้า คันซั่นเขาก็บ่มีพ่อสำเนาลูกแล้ว ย้อนหยัง ย้อนชั่ววูบ ความชั่ววูบหั่นแหละ มันเฮ็ดให้คนเฮามันหลง หลงว่าบ่แม่นลูกแม่นหยัง ว่าตั้งแต่ว่ามาเต็งปึ๊บก็แปลว่าบักกอดอมันขึ้นปั๊บ อันแนวนี้มันบ่เป็นตาเอามาตอบโต้ดอก ว่าซั่นซะ บัดนี้มา คอนเทนต์ต่างๆ หั่น มึงอยากเฮ็ดมึงก็เฮ็ดออกโลด ฮู้อยู่ ซั่นกูก็เอามาเว้ามาว่าน่ะติ เพราะว่าสอนจั่งใดก็บ่ได้ เพราะมันเป็นการสูเฮ็ดคอนเทนต์ การหาอยู่หากินของสูมันมาในด้านนี้ มาในด้านให้สังคมรังเกียจ เฮ็ดให้เสียชื่อเสียงคนลาวเบิด อันนี้ล่ะเขาเอิ้นว่าขายเกียรติและศักดิ์ศรีกินนะ แต่สูก็ยอมเฮ็ดเพื่อความอยู่รอด อันนั้นล่ะอ้ายปัญญาใหญ่เป็นหัวหน้าครอบครัว บ่เก่งในด้านอื่น เก่งในด้านที่ว่าเฮ็ดให้คนซัง เอาคอมเมนต์ต่างๆ หั่นมาตอบหั่นนะ ก็เพื่อว่าให้เขาคันแข้ว แล้วสูก็จะมีประเด็นเว้า กูฮู้ดีว่าสูเฮ็ดคอนเทนต์หั่นนะ กูก็บ่ได้โกรธบ่ได้เคืองหยังให้สูแล้ว เพราะว่าหยัง มันเป็นชีวิตของสู แต่การที่มึงว่าขอคำปรึกษาเด้อหั่นนะ กูก็เลยเอาออกมาเว้ามาว่า มึงก็อย่าสูเฮ็ด อย่าสูเว้าหยังให้มันเสียหายไปหลายกว่านี้หลาย เว้าเรื่องการซอกการแซกในช่องตัวเองหั่นนะ แม่นแท้อยู่ช่องเขาเปิดมาเฉพาะเรื่องผู้ใหญ่โดยตรง โดยตรงได้หั้นใด เรื่องแซกคันบ่กาย 18 ปีก็เข้าไปเบิ่งช่องเขาบ่ได้ได้หั้น ว่าซั่นซะ คันเบิ่งก็เสียหายต่อสังคม แล้วตัวเองเป็นช่องทำมาหากิน กินโชว์ โชว์ชีวิตครอบครัวตัวเองหั่นนะ เอาเรื่องเหม็นๆ เน่าๆ ในนั้นมาเว้า มึงก็อย่าสูหากินไปถึงขั้นกับว่าทั้งลุ่มพู้นหลาย อย่าสูเป็นผู้เก่งหลาย เรื่องทั้งลุ่มมันไผก็ฮู้เบิดนั่นล่ะ ใหญ่หอยลมขี้หีลมคุยแล้ว แล้วมันก็ฮู้เบิดหั่นล่ะ การซี้การเซิง แต่เด็กน้อย 11 12 ปีก็ยังพากันไปเซิงกัน อึกกระทึกกระโคมก็ยังมี ว่าซั่นซะ จั่งว่าจั่งซั่น คนแนะนำไปหั่นนะ แนวใดดีมึงก็บ่ต้องเอามาเว้า เอามาตอบ มาเถียง ว่าซั่นซะ แนวใดบ่เป็นตาเถียงก็อย่าสูเถียง เช่นว่าเพิ่นบอกว่าให้รักษาลูกดีๆ อย่าให้สายหูสายตาหั่นนะ แม่นตัวเองสิเฮ็ดคอนเทนต์ก็อย่า มึงก็มาตอบแล้วเด้ว่าเฮ็ดคอนเทนต์หั่นนะ กูก็อยากให้มึงคิดแน่ เว้าเรื่องทั้งลุ่มหลายมันก็บ่ดีเนาะ ขายมูลแม่กิน ไผก็มีเบิดหั่นล่ะ หอยหีแตดตืด หีเฒ่าหียานบ่ หีแนวนั้นแนวนี้ ไปเข่งขึ้นไปตึงขึ้น มึงก็อย่าเว้าแนวเป็นตาขี้เดียดจั่นไรหลายแม่ ลางเทื่อกูก็คิดอยากหัว ลางเทื่อกูก็คิดว่า โอ้ย อันนี้เนาะ ความบ่ฮู้เท่าถึงการ เกียรติและศักดิ์ศรีมันสิมีอยู่ตรงใด คันมาเฮ็ดคอนเทนต์แบบที่ว่าบ่มีก็แต่งขึ้นเฮ็ดขึ้นหั้นนะ ลูกบ่หนีก็ว่าลูกหนี ลูกบ่เสียก็ว่าลูกเสียหั้นนะ มันก็กินไปได้แต่ละวี่แต่ละวัน ไปเฮ็ดแนวอื่นพู้น อยากแกล้งกันแนวอื่น นอนกอดกันแล้วก็เด้าใส่กันวับวับพู้น แล้วก็ว่าตัวเองเซิงกันหั้น ก็คนก็แฮ่งสิเบิ่งหลายเด้หั้นนะ กูว่านะ ก็ดีกว่ามึงสิมาเผยแพร่มาเว้ามาว่าแนวนี้ ฮู้อยู่ว่าสูเฮ็ดคอนเทนต์น่ะนะ แต่ว่ามันก็แบบอับอายขายหน้าแท้ๆ ว่าซั่นซะ กูก็บ่ได้เดือดบ่ได้ฮ้อนดอก แต่ว่ามึงขอคำปรึกษาเด้อ ว่านมใหญ่ให้มันยานบ่ กูก็เลยว่าแน่นอน 100 เปอร์เซ็นต์ มันก็ยานอยู่แล้ว นมใหญ่นมยานหั่นน่ะ นมใหญ่มันก็เป็นนมบักบวบหั่นล่ะ ยานเพียงแอวพี้ล่ะ คันบ่นุ่งเสื้อซ้อนน่ะ เฮาก็ต้องนุ่งเสื้อซ้อนเสื้ออ่องดีๆ แนวมันพอดีลมกับนมเฮาหั่น แนวมันคำตะโบ้หั่นน่ะ แนวมันฮัดมันติ้งดีหั่นน่ะ แล้วมันก็แปลว่าบ่เจ็บ คันซั้นมันก็สิมีปัญหาเจ็บอกเจ็บแอวเจ็บหลังเฮาได้ นมใหญ่นมยานน่ะ แต่พวกเขาเฮ็ดนมน้อย เขาอยากได้นมใหญ่ให้มันเป็นสิทธิของเขา คนศัลยกรรมทุกไปเบิดสุอันสุแนวหั่นล่ะ บ่ว่านมบ่ว่าหีว่าแตดคือมึงเว้าหั่นล่ะ เขาทุกคนเขาก็เฮ็ดเบิด ผู้เพิ่นมีเงินมีคำ ผู้เพิ่นอยากเฮ็ด ความสวยความงามมันบ่มีการไจ้แยกดอก ไผมีปัญญาเฮ็ดละเฮ็ดโลด เกิดมาเป็นคนชาติเดียวอย่าเสียชาติเกิด มีแต่บางคนนั่นเพิ่นมักธรรมชาติ เพิ่นบ่อยากต้อง บ่อยากเฮ็ดหยังเบิด ว่าแต่ขอให้อยู่ดีมีแฮง แต่ลางคนผู้อยากเฮ็ดนั่นน่ะ เพิ่นอยู่ดีมีแฮงแล้วเรียบร้อยละ มักความสวยความงามตื่มขึ้นไปเขาก็เฮ็ด เงินเหลือถุงเงินเหลือกระเป๋าแล้วเขาก็เฮ็ด แต่ลางคนบ่เหลือก็ยังทอนเซฟไว้เพื่อเฮ็ด จมูกบ่งามก็ไปเฮ็ดให้มันงาม ลางคนน่ะเฮ็ดแล้วเขาก็เฮ็ดอีก อันนี้แหละว่าคนเฮากิเลสมันบ่มีเมืองพอ เอาจนพอใจพุ้นละ แต่เรื่องบัญหมบัญหาหั่นมันเว้ากันใหม่ มันมานำหลัง มันบ่มีไผอยากให้เกิดขึ้นดอก ที่ว่าดังเน่า หูเน่า ตาเน่าบ่ หอยเน่าบ่ นมเน่าบ่ อันนั้นมันเป็นนำกรรมเวรถือมาแนวใดมันเป็นแนวนั้น ผู้มักธรรมชาติเขาเจ้าก็บ่สนใจ เขาเจ้ามีแต่เทคแคร์เอาตัวเอง ให้สะอมสะอาด ให้เกลี้ยงให้มื่นหั่นน่ะ มันก็งามคือกัน แต่เรื่องคน ความงามของคนนั่นน่ะ เป็นผู้หญิงอย่าหยุดสวย เพิ่นยังมีคำคมไว้อยู่หั่นเด้ เกิดมาเป็นมนุษย์น่ะ เกิดมาเป็นผู้หญิงอย่าหยุดสวย บ่แม่นว่าตัวเองมีลูกมีผัวละปล่อยเนื้อปล่อยตัว เช่นว่าบ่มักสะอมสะอาด ล้างหอย ล้างก้น ล้างดากให้มันดี ผัวเปิดออกมันจั่งบ่เหม็นปานไหปลาแดก ลางคนก็งามแต่ฮูปจูบบ่หอม ลางคนก็งามไปแบบธรรมชาติ ความงามทางนอกก็จัดไปเป็นระดับหนึ่ง งามแต่ทางในมันจั่งออกมาทางนอก คนแม่นสิบ่ศัลยกรรม คันงามทางในและทางนอกมันก็งามคือกัน เช่นว่ากิริยาท่าทางมารยาท ครบถ้วน ให้ฮู้สิ่งสูงสิ่งต่ำ ให้ฮู้การเว้าวางตัวเองหั่น มันก็เป็นความงามชนิดหนึ่ง เขาเอิ้นว่างามนิสัยใจคอ งามด้วยมารยาท ถ้าว่าเจ้าไปเฮ็ดความจบความงามมาแล้วมาตีหีตีแตดบ่ เงิงก้นเงิงดากบ่ อันนั้นมันก็บ่งามคือกัน เข้าใจบ่ คนเฮาบ่แม่นแต่งามทางนอก เกลี้ยงทางนอก ทางในเป็นบักเดื่อหั่นน่ะ ฮู้จักบ่ ย่ำเปาะละแมงมีบินออกปั้วหั่นน่ะ งามแต่นอก ทางในเป็นบักเดื่อ งามปากหม้อท่อปากไห จั่งซั้นแล้ว เพิ่นจั่งว่าเฮ็ดพอสมมาสมควร สร้างคอนเทนต์ก็เอาคอนเทนต์พอสมมาสมควร กูขอฮ้องเถาะ อย่าสู่เอาคอนเทนต์แบบที่ว่า เว้าเรื่องซี้เรื่องส่ำ เรื่องส่ำเรื่องแสะ แม่นแท้คนมัก คนมักฟังมักเว้า คือมึงเว้าหั่นล่ะ คันเรื่องดราม่าอยู่แก่ได้ฮู้กันปานหมู่แมงเม่าหั่นน่ะ เขาบ่มักฟังความจบความดีก็มี แต่บางคน ผู้หลักผู้ใหญ่หรือว่าเด็กเล็กเด็กน้อย เขามาฟังความกิเลสจังไร มันก็จะเสียไปในอนาคตข้างหน้า มึงคิดว่าอีก 10 ปีข้างหน้า มะนาน้อยก็สิเป็น 16 17 ปีแล้ว มึงก็สิเอาวิชาอาชีพในด้านเว้าเรื่องหีเรื่องแตดนี่บ่ สองผัวเมียสูนะ มาเว้ามาว่า เพื่อหากินรอดไปเป็นคอนเทนต์ไปนะ เฮ็ดคอนเทนต์แนวอื่นแนวเป็นตาเฮ็ดตาหยังแนว มึงเฮ็ดเป็นตาซอกตาซัง กูฮู้เบิด ลางเทื่อก็จำใจจำเป็นจำเฮ็ด คนบ่อยากให้ไผมาฮักดอก เพราะว่าบ่ได้เอาเงินมาเลี้ยงครอบครัวสู แต่มันก็เป็นชาวโลกเด้ มนุษย์โลกเด้ ชาว FC ทั้งหลายเขาก็มาเบิ่งคือกัน มันก็เสียเยาวชน ผู้เขาเบิ่งแม่นจุดหนัก แม่นมะนาน้อย มันสิใหญ่มา 16 17 ปี อีก 10 ปีข้างหน้านี่ อีก 5 ปีก็ 11 12 ปี ซ้อนสาวน้อยละ มึงก็ยังสิมาเว้านี่ว่าเช้าสวยแลงเพลนี่บ่ เซิงกันวับๆ หั่นน่ะ มึงก็เอาคอนเทนต์แนวอื่นเฮ็ดโลด ทำโลด กูฮู้ดี ว่ามึงเฮ็ดคอนเทนต์เพื่อความอยู่รอด แต่ความคอนเทนต์แบบแนวนี้นี่นะ แบบเฮ็ดให้คนซังนี่นะ มันง่ายง่าย สร้างความดีมา 99 เทื่อ อีกเทื่อหนึ่งสิฮอด 100 เทื่อ มาสร้างความชั่วก็ยังชั่วไปแล้ว ขย้อนหยัง จะประชดประชัน เอาความกร่าง หรือเอาความบ่ฮู้จักต่ำจักสูงมาเว้า มันก็เหลือเถือดโพด อย่าเว้าเถาะเรื่องเซ็กเรื่องเซิกหั้นนะ คนเว้าเขาก็มีช่องเขาเว้าว่า เขาก็เอาแต่ความนั้นมาประเด็นโดยตรงเด้ เขาบ่ได้เว้าเอาเรื่องครอบครัวลูกเต้ามาโชว์เด้ ผัวเป็นแนวใด ลูกเป็นแนวใด หลานเป็นแนวใด ครอบครัวตัวเองเป็นแนวใด เขาเว้าแต่เรื่องนั้นโดยตรง ให้คนรับรู้ว่าการมีความสุขในด้านแนวนี้ โยมซ้ายโยมขวา เลี้ยวซ้ายเลี้ยวขวา ซ้าย 5 ขวา 10 กลาง 12 บ่ นำลงไปแนวใด อันนั้นแม่นเขาเว้าเรื่องนี้โดยตรง ช่องตัวเองแม่นช่องทำมาหากิน แบบ แบบธรรมดา การอยู่การกินลูกน้อย พะวอแพะแว่ทั้งข้างทั้งแอวอยู่ ตัวเองยังสิมาเว้าเรื่องนี้อยู่ ก็แปลว่าสิเสียไปฮอดเกียรติและศักดิ์ศรีลูกพู้นแหล้ว มันบ่เสียเกียรติและศักดิ์ศรีแต่สูสองผัวเมียใด สูคิดเบิ่งคักๆ อันนี้ก็เว้าให้คิดดอกหว่า แต่ก็บ่แม่นว่าให้สูต้องเฮ็ด อันนี้เว้าให้คิดนะ บ่ได้บอกบ่ได้สอนนะ อันนี้มึงขอคำปรึกษาเด้ เกี่ยวกับว่าขอคำปรึกษาเด้ นมใหญ่นี่มันยานบ่ โตนเลนคือบักโตนบ่ โอ้ แน่นอน 100 เปอร์เซ็นต์ แต่นมน้อยนมเป๋คือมึงเว้าหั่นละ ลูกกินหลายคนดึงซ้ายดึงขวามันก็ยาน แต่เขาก็นุ่งเสื้อออกเสื้ออ่องไว้ คนบ่แม่นนมใหญ่นมยานหั่นน่ะ นุ่งแต่แท่งทาดซื่อๆ มันก็บ่น่าเกลียด จั่งซั้นล่ะความน่าเกลียดมันบ่มี ตัวเองนมใหญ่นมยานนมบักโตน มันน่าเกลียด เฮาก็ต้องรู้จักปกปิดมันไว้ ว่าซั้นซะ กูก็เตือนไปแน่ แนะนำไปพร้อมหั่นละ เพราะมึงขอคำปรึกษาเด้อตัวนี้เด้อ กูฮู้ดีว่าทุกสิ่งอย่างมึงเฮ็ดออกมามันก็เป็นคอนเทนต์เนาะ มันเป็นคอนเทนต์ในจุดประสงค์ของสูสองผัวเมีย มันบ่มีทางรอดล่ะเด้ เพราะว่ายอดวิวแต่ละช่องมันก็ลงได้ คันฮู้บ่ฮู้การเอาตัวจริงมาเฮ็ดมาทำด้วยความสันติสุขน่ะ คันเฮ็ดด้วยจอมปลอมบ่ เฮ็ดด้วยตอแหลผ่านมาแล้วมันก็ได้ตอแหล เฮ็ดเรื่องดราม่ามาผ่านมาแล้วมันก็ได้ดราม่า ประกอบกับนิสัยใจคอก็เข้ากับตัวเองพร้อมหั่นน่ะ ก็เฮ็ดแนวนี้ไป แต่ว่ามึงเว้าเรื่องหอยเรื่องหีเรื่องแตดหั่นน่ะ ดึงหีดึงแตดแนวนั้นแนวนี้หั่นน่ะ เรื่องอันใดก็ฮู้เบิด เรื่องศัลยกอกศัลยกรรม มึงบ่ฮู้มึงก็อย่าสู่เว้าเรื่องศัลยกรรมหั่นน่ะ ว่าซั้นซะ มึงบ่ฮู้จักดอกว่าเขาเป็นแนวใด ผู้เขาเฮ็ดผู้เขาทำหั่นน่ะ อย่าสู่เอามาอธิบายชี้แจง เพราะมันบ่ได้เกิดขึ้นตัวจริงกับมึงเพื่อสิมาอธิบาย คันมันเกิดกับมึงขึ้นมาแล้วมึงจั่งฮู้เว้า มึงฟังมึงเบิ่งซื่อๆ มันบ่ได้เกิดตัวจริง บ่มี experience หั่นน่ะ มึงก็อย่าสู่เอามาเผยแพร่ อย่าสู่มาเว้า อันนี้ล่ะเขาเอิ้นว่าบ่ฮู้อวดฉลาดหั่นน่ะ หรือว่าแนวหนึ่งหั่นก็เอิ้นว่าโง่อวดฉลาด แต่กูฮู้ดีเด้อ ทุกสิ่งอย่างมึงเฮ็ดขึ้นมากระวนกระวาย ลูกบ่เห็นบ่ ลูกเสียบ่ มันเป็นคอนเทนต์ของพวกสูสองผัวเมียหั่นน่ะ บ่มีทางรอดล่ะเด้ สูก็เฮ็ด สูก็ตอบ สูก็เว้า เรื่องไร้สาระ กูก็เลยบ่อยากเอามาเว้ามาแนะนำดอก เพราะว่าเว้าหรือว่าแนะนำมึงก็บ่ฟังดอก เพราะมันเป็นคอนเทนต์ของสูเองในช่องสูเองแล้ว ว่าซั้นซะเนาะ มันเบิดหนทางจะเฮ็ดไปแนวอื่นแล้ว บ่มีไผสนใจ ถ้าบ่เฮ็ดให้คนคันแข้ว มึงก็เฮ็ดไป แต่ว่ามึงขอคำปรึกษาว่านมใหญ่นี่มันยานบ่ มันนั่นบ่เนาะ มึงเขียนคอนเทนต์มึงออกมาขอคำปรึกษา กูก็เลยมาให้คำปรึกษามึงว่าซั้นซะ มันก็ต้องยานแน่นอนแล้ว แต่ว่าหนึ่ง ก่อนจะเฮ็ดหยังทำหยังไป เรื่องหีเรื่องแตดหลาย ก็คิดถึงอนาคตข้างหน้าของลูกแน่ใด๋ คันบ่คิดมันก็เรื่องของสูดอกหว่า กูเว้ากูแนะนำออกไป กูก็บ่ได้ว่ามึงต้องเซาเด้อ เว้าเรื่องหอยเรื่องหีเรื่องแตด สีเซาสวยแลง่ายมึงหั่นน่ะ พวกสูอยากเฮ็ดอยากทำแนวใดก็เฮ็ด มันเป็นคอนเทนต์สู กูฮู้อยู่ว่ามันเป็นคอนเทนต์ทุกสิ่งอย่างหั่นน่ะ เฮ็ดอยากให้คนหมั่นไส้ อยากให้คนมึน ผู้กูอ่านออกแน่แนวนี้แล้วกูก็เลยบ่ฮู้จักคำสิตักสิเตือน มีแต่ว่าอย่าสู่เฮ็ดให้มันเสียชาติเกิดหลาย เป็นคนลาวหั่นน่ะ ว่าซั้นซะ กูเว้าไปนี่มึงก็ฟังอยู่ กูฮู้ดีมึงฟัง แต่มึงจำเป็นนะ เพราะว่ามันเป็นคอนเทนต์เลี้ยงชีวิตของสูเด้ เอาเท่านั้นละ กูก็บ่อยากเว้าหลายเนาะ เว้าหลายยายห่าง ให้มึงคิดเอาแต่แนวเดียวเด้อ คันมึงสิมาเว้าเรื่องหอยเรื่องหีเรื่องแตด คิดถึงลูกมึงสิใหญ่เป็นแสเป็นสาวแน่ คอนเทนต์มึงคันบ่เปลี่ยนไปในด้านบวก มึงมาสิด้านลบอยู่ตลอดนี่ แปลว่า โอ้ เสียหายไปหลายอันหลายแนวเด้อ ว่าซั้นซะ มันสิเสียไปฮอดเด็กน้อยตาดำๆ พู้นแหล้ว อันนี้ว่าลูกคือแก้วตาดวงใจของสูน่ะ สูบ่คิดหยังเบิดเทื่อแม่นบ่ปัจจุบันนี่ กูฮู้ดีอยู่ว่าสูเอาเป็นคอนเทนต์หั้นน่ะ ปล่อยไปเถาะ เขาหากินนำสู สูก็หากินนำเขาหั้นน่ะ ก็แม่นแท้ แต่อย่าสู่โง่อวดฉลาด เอาเรื่องหีเรื่องแตดมาเว้าซะ เฮ็ดแนวอื่นพู้น เว้าแนวอื่นพู้นซะ เรื่องลูกมึงก็เช่นเดียวกันหั้นนะ เขาแนะนำไปว่าจะให้มันนั่งตอกนั่งตักแนวนั้นแนวนี้ หรือว่าตัวเองจะสุขี้คร้านหลาย เตะแต่พ่อมันไปอาบน้ำให้ ตัวเองก็อาบให้ แนะนำลูกไปพร้อม ล้างก้นล้างตูดเป็นแนวใด แนะนำลูกไปพร้อม อย่าซ่อยคนจับตูดจับดาก แต่ละมื้อละเว็นไปเล่นไสมาต้องถามลูกเฮา บ่มีไผบ่เฮ็ดแนวนั้นแนวนี้ จุดหวงแหนหั้นบ่มีไผบ่จับบ่บาย ต้องถามลูก อาบน้ำให้ลูกต้องบอกวิธีล้างหอยล้างหีมัน ล้างก้นล้างดากมัน อันนั้นเฮาเป็นแม่ เฮาเป็นผู้หญิง ซั่นเขาสิให้มีแม่วะ ขาดแม่มันก็ส่ำกับขาดทุกสิ่งอย่างว่าซั่นซะ